오, 강현 멋있는데? 하나가 거야. 강현이가 찍을 거야? 응. 아빠가 줄게. 찍어봐. 너무 가깝잖아. 마음에 들어? 안경 쓴 거? 응. 멋있어? 응. 안 돼. 안경 안 쓰는 게 좋아. 그냥 나 너무 가까이 보는 건 아니야. 와, 똑똑해 보여요. 멋있어요. 안경 쓰고 V 한번 해보세요. 나봐 아빠 씌워줄게. 자, 엥. V. 우와, 멋있다.